七、妖鬼。海陸鄉野傳奇，詹益雲。番婆哥係𠊎叔伯阿哥，𠊎南伯大个倈仔。人生來高溜高溜，講佢瘦也毋會罅，埋隻妹仔。身下降著兩個妹仔，無倈仔。屋下常畜有兔仔，歸屋盡臭，毋過鼻慣也就鼻毋出麼个味道來咧。番婆哥耕衣伐園，全係果作園，賺盡成錢。生活豐裕豐裕，淨有兩個長年仔來𢯭手。𠊎叔伯阿嫂盡利兜，逐日雞吂啼，狗吂吠，長年仔就分佢喊起來做事。該兜長年仔恁早就分人追䟘起來，心肝一肚拗吵。𠊎叔伯阿哥足頭家派頭，毋識落身上山去做，去巡看啊！這兜長年仔並毋係戇仔，去到山頂果園毋做事，挑挑摎大石牯翻下邊江去，翻到鈴鈴啷啷，當響。不過係做雞做羊，表示佢兜當煞猛，當當都該做事，好得會天光咧係無，吵死人！𠊎這大脣頭仰會睡得？這係𠊎做細人仔時最記得个事，到今想起來還試著盡生趣。有擺，𠊎叔伯阿哥食飽夜咧，佮別人做完工，拜伯公，煮粄圓請人客。佢過去行行仔，坐尞打嘴鼓，隔壁頭家問佢食飽吂，還賰有粄圓，問𠊎叔伯阿哥愛分佢請無？佢講佢正食啊飽，吂會枵死。頭家又講係食得落，就毋好客氣。𠊎叔伯阿哥碗拿起來，連拂九碗。佢偷偷摎人講：「歹勢，毋敢過張，其實𠊎還當想愛食，𠊎還吂食飽時。」過後佢摎人講，佢一生人毋識有食飽過。佢過身愛還山該日，一般照禮規，愛辦牲儀，像雞鴨魚仔摎魷魚這兜來祭拜。佢个喪事係分生命禮儀社包辦个。該禮儀社个頭家講：「昨晡日牲儀就拜忒了啊，今晡日並無包含牲儀啊，哪兜來个牲儀？你這下加錢乜買毋著啦。」就恁樣簡簡單單用齋果來祭拜。喪家想噭乜噭無目汁啊，就因為喪家想愛省錢，無摎該筆牲儀錢算落去。禮儀社个頭家係生理人，正無加準備牲儀哪，係你會恁戇無？總講一句，命啦！一生人從來毋識食飽過，就連愛過身還山咧，都無好食飽。你講啊，係毋係妖鬼在世？